ก็เป็นภาพเขาเจ้ามาหาไม้หาฟืนไปเฮ็ดเมรุชั่วคราวอยู่วังคำคาเด้อ นี่ ปากขุมของยายส่วนนะ นี่ งานขาวดำของยายตื้อวังคำคาเด้อ มื้อนี้มาหาฟืนอยู่ปากขุม บ้านโคกสะอาด ตำบลนาตาลได้มื้อนี้ นี่ ทีมงานไทบ้านเมืองได้มาตุ้มโฮมมื้อนี้ พากันมาเอาไม้ปากขุมของยายส่วน ว่าไงนี่ ยายส่วน หรือว่านายสงกา นายกันหาแหละนี่ หม่องนี้ปากขุมหลายได้ บ้านโคกสะอาดนี่ แต่เป็นพื้นที่โฉนดเด้ โอ้ย จะไปทางนั้นได้ มันล้มทางนั้นได้ มันสิไปนั้นได้ไหมฮะ ยังบ่ลง ยังบ่ลง เอาใหม่ มื้อนี้พากันมาหาฟืนอยู่ปากขุมบ้านโคกสะอาดนะมื้อนี้ หาฟืนไปเฮ็ดเมรุชั่วคราวให้ยายตื้อ บ้านคำคาแล้วมื้อนี้ แต่ว่าเอาฟืนอยู่บ้านโคกสะอาดแล้วมื้อนี้ เนื่องจากเพิ่นเป็นญาติกันได้ จึงมาหาอนุญาตให้มาหาฟืนได้ ว่าง่ายนี่ ไปเฮ็ดเมรุชั่วคราวให้ยายตื้ออยู่ป่าช้าวังคำคาเด้ ตอนนี้ก็พร้อมเพรียงเองหน้าเด้พี่น้อง พากันมาตุ้มโฮมตุ้มโฮม ว่าง่ายนี่ เอาฟืนไปทำพิธีเฮ็ดเมรุให้ยายตื้อ บ้านคำคา ตำบลนาตาล อำเภอเต่างอย ได้ผู้ข้าปานคำประสบเป็นหลานเขย ว่าง่ายนี่ มาภาพบรรยากาศในงาน งานขาวดำของยายตื้อ อยู่วังคำคา แต่ว่ามาเอาฟืนอยู่บ้านโคกสะอาดเด้ ใช้เรือเครื่องได้มาตัด เพื่อความรวดเร็ว ว่าง่ายนี่ หาฟืนไปเฮ็ดเมรุชั่วคราวให้ยายตื้อ บ้านคำคา มื้อนี้เป็นมื้อสุดท้ายของงานแล้วมื้อนี้ แล้วก็เฮ็ดบุญพร้อมเด้อมื้อนี้ งานขาวดำยายตื้อมื้อนี้บุญพร้อมเด้อ เฮ็ดบุญมื้อนี้ละ วันที่ 19 โนนกลางก็แล้วมื้ออื่นเด้ มื้ออื่นนี่ก็คือปักธงเอากองบุญไปถวายยาคู ถือว่าจบเด้พิธี ว่าง่าย พร้อมเพรียงแห่งหน้าได้ บ่ได้พากันหาฟืนให้ไปเฮ็ดเมรุชั่วคราวป่าช้าวังคำคา